বাবা, হেই। থামো। আমার ছোট জিন, তুমি অইলায় ছোট জিন, বড় জিন, অইলা ছোট জিন। জি, জি। তুমি যাইবায় আনাচে কানাচে। জি, জনাব। গিয়া দেখবায় গিয়া, কুনু বেটিন্তর পেটো বেদনা নি, পিঠিত বেদনা নি। আইয়া সুপতে ইয়া কইলি। ইল বাবা, আল বাবা। ঠিক আছে? তোমার জিন। ইল বাবা, ইল বাবা। আর বড় জিন, তুমি আমার উপরে উঠবায়, উড়বায়। উইড়া আইয়া তুমি আমারে কইবায়, আনাচে কানাচে যা আছে সব থামি। একটা গান তুলিলাও আস্তে আস্তে। ইল বাবা, ইল বাবা, আল্লাহ। সাধু বাবা, সাধু বাবা, আমায় একটা তাবিজ দে। সাধু বাবা, সাধু বাবা, আমায় একটা তাবিজ দে। একটা মোমের বাতি জ্বালাইয়া দাও বাবা, তোমার দরবারে। একটা প্রেমের বাতি জ্বালাইয়া দাও বাবা, তোমার দরবারে। একটা এশকের বাতি জ্বালাইয়া দাও বাবা, তোমার দরবারে। আমার বাবা গো বাবা গো, আমার বাবা গো বাবা গো, আমার এশকের বাতি জ্বালাইয়া দাও বাবা, বাবার দরবারে। একটা প্রেমের বাতি জ্বালাইয়া দাও সুরত বাবার দরবারে। বাবা, দেখো চাইন, মানুষ আইছে নি, আমরা তো অনেক দিন থাকি আইছি, ফার থাকি আইছি, আমরা আইছি। আমরা আইছি কিতার লাগি? আমরা উদ্দেশ্য হাসিল করার লাগি। জয় বাবা। আমরা তো পেটে উঠো না, এখন তো আইতে অইবো না নি, আমরা ধান্দা খোলা লাগবো। ধান্দা। ধান্দা খোলা লাগবো বাবা। যাও, দেখি তো কেউ আইছে নি। ও বাবা। আমরা তো আইলাম, বুঝছো নি? জি বাবা। এখন আমারে ইলাখান মাতাইও না, জিন টিন আইলে বুঝছো নি, যে সময় আমরার জুয়া আইবো, কাস্টমার আইবো, আইয়ারলে ইল বাবা দরবারে যত দুমা দিব তা আকর্ষণ বাড়বো, তো কাস্টমার আইবো, বুঝছো নি? তার পেটো বেদনা, পিঠিত বেদনা আমরারে কইবায়। এখন দেখো চাইন কেউ আর নি। হ্যাঁ? নাকি বাবা একজন আইছইন? সুরত বাবার দরবারেতে কেউ ফিরে না খালি হাতে। বাবা একজন ভন্ড নি না বালা, দেখিয়া আইতাম অইবো। ইল বাবা। আপনারা কই থাকি আইছইন আর আপনারা ভন্ড নি না বালা বাবা দেখতা অইবো। সাওয়াল, তুমি ইতা কিতা করলায়? বাবার সঙ্গে তো বেয়াদবি করিলাইছো। মাফ চাও বাবার কাছে। মাফ চাইলে তো দেখতা অইবো না, তাইন কিতা? আর বাবার সাথে বেয়াদবি করছো। এই, আস্তে। সাবাল, তোমার নামটা কিতা? মাসুম। জুরতে কও। মাসুম। ও, আমার লগে বেয়াদবি করছো না নি? তোমার বুকে উকে কাঁপে নি? কাঁপে। কাঁপে নি? কাঁপে। তুমি ঘুমাইতে অইলে ডরাও। ওই বাবা। রাস্তা মুখে আটতে অইলে করে দি চাও। এই বাবা। হাছা হাছা কথা কইবায়। ঠিক আছে নি? ঠিক বাবা। তে ঠিক আছে, তুমি বুঝলা কিনা আমরা ভন্ড? বাবা, আমার ভুল অইছে, বাবা, মাফ চাও, মাফ চাও, বাবার কাছে মাফ চাও। হ্যাঁ? বাবা, আমার ভুল অইছে। তুমি সাবাল করতে গিয়ে মাফ করে দিলাম। বাবা। আচ্ছা, যাওগা। যাও, মাফ করে দিছি। ওকে। বাবা, মানুষ লই আইমু। মানুষ লই আও, মানুষ লই আও। যাও। যাও। আসসালামু আলাইকুম। ও। ইল। ইল। ইল বাবা। আল্লাহ। আমগো বাবার দরবারেতে কেউ ফিরে না খালি হাতে। সুরত বাবার দরবারেতে কেউ ফিরে না খালি হাতে। ইল বাবা। ইল। আস্তে, আস্তে, আস্তে। 5 মিনিট কই গেছলে? অনে একজন বাবা আইছলা, অউ বাবার অনো গেছলাম। অখন বাবার কান্দাত গিয়া আমি বেয়াদবি করিলিছলাম। বাবায় আমার ভিতরর খবর চলতে টাইনা বার করি দিছে। ইল বাবা। বাবা, বাবা। তুমি আমার ছোট জিন। ইল বাবা। ছোট জিন মানে বুঝছো নি? তুমি যাইবায়, মাইনষর খবর আইনা বাবার গেছে পৌঁছাইবায়। ঠিক আছে? ওই বাবা, ঠিক আছে। যাও ছোট জিন। ফাতার মতন এরে ফাতায় ফাতায় যাইবা, উড়াল ওই বাবা, তে যাই আমি। যাও, যাও। ইল বাবা। কিতা? বাবা? দূর কুনানোর বাবা, ইতা আন্দু তুন্দু দেখ তো ভিতরর খবর, ইতা তো বাবা অকলতে যে খেলা জানে, ইতা তুই বুঝতে না, ইতা আন্দু ভিতরর খবর লইলিবো, কিতা তোর ভিতরর খবর লইলি তোর? দেখ কুনানোর বুয়া আইয়া এগু বইছে, আমরার এলাকাত আইছে, বুঝলাম না। বাবা খুব গরম বাবা, অখন তুমি কুনু ভুল কইরো না রে বাবা, করলে ফাঁসার একটা খাইলিবায়। আইজ বাবারে গিয়া কইমু, তাইন কিতা কররা নি? আচ্ছা। আচ্ছা। কিতা? বিয়াদবি কিতা দেখছো? তখন দেখছি, ইতা কত বাবারে বুঝছস নি, একবারে মাটি উটি সব তুলিয়া দিছি আমরা। আর আমরার এলাকাত ইনো ভন্ডামি, তো ভন্ডামি চলে না। তুই তো চিনস চাচারে, বুঝছস নি? আচ্ছা রে বা, ইতা তুমি তুমার যেছাতা করো রে বা, যে সময় বাবার কান্দাত যাইবা, জিন অকলে এই সময় দিব তুমারে ফাঁসার, ওই সময় তুমি বুঝবায়। অখন আমি যাইরাম গি। এ হুন, কই যাইতে? আমার লগে আয় ভাই, আমারে দেখাইয়া যা বাবারে, ইতা বাইরে আর দিন কি দোলা করিলিমু মনর মাঝে। তুই সেন বইয়া আনছুই যে আয়, আমার লগে দেখাইয়া যা বাবা। বাবা, মাল পাইছি একটা। কিতা অইছে? বাবা, অনো, অনো একদিন আছে, বুঝছো নি? বাবা, সামলাই, অনো ইতা কইছে, হক মৌলা। থাবাইয়া বুলে বরবা করিলিবো। কিতা? আমার উপরে বিপদ? ইতা বিপদ আইবো, আইবো বাতাসে, দিমু ফুর মতন উড়াইয়া। তা বিপদ, কত বিপদ আইলো আর গেলো আমার আগেদি, বুঝছস নি? বুঝতে রায় ছোট জিন, বাবা চিনলে না, নেনি? ইল বাবা। বাবা, তুমি পারবা নি সামলাইতায়? না উঠি দিতাম। তুই জানোস না আমার সম্বন্ধে তোর আইডিয়া নাই? আছে বাবা। বাবার আইডিয়া বুঝো সাত লাম্পা। বাবা এমন এক ফু দিমু তোর হিল বাবা। তোর বান দেখিস কিতা করতাম পারি। ভাতিজা তুই ডরাইস না, কজন তারা আইছে? তিনজন বা। তিনজন, আমি বড় বাবারে বাদাম দিমু আর তুই দিবে হুরু দুইওগুরে, বুঝছস নি? আর যুদি পারস না, যে তিনোগুরে সুয়ারিলিমু একলা, বডি দেখরে নি চাচা, ইটা পুরানা বডি জাগা। আন্তাজি মাতিন না। আয় দেখবে না আন্তাজ আলীর মা, তার হুন, আমি মারমু তোর বাবার চড়, আর নাকে দি বারে দিব পেটর বর। আয় তুই আমার লগে, তোর বাবার একদিন আর আমার একদিন লাগাইতাম, লাঠি দিন আইনি একটা। কোন? ও ভাই দে, ও ভাই দে, দেখতে আই পিঠির চামড়া একবারে বাইরে তুলি ফেলাই দিই। দেখো রে বাবা, এই যে সুরত ধরছইন। এ? ও নি তোর বাবা? না রে বাবা, ইরা তুমি বিয়াদবি করিলে বাবা। কিতা বিয়াদবি দেখছো তে? দেখতে এবলা বিয়াদবি, দেখো সুরত যে ধরছইন, ওই দেখ, আরোগু ধরছে, ওই দেখ, কি জাত সুরত ভাই। ইগুর গলাত দি বান্ধি লিছে কিতাবে। এই দেখো দোকান। হুন, তোর বাবারে কইলা চুপচাপ দিয়ান তাই ছুটি দিত। বাবা তো দিয়া না, আমি তো বাবা উঠবা কিলা, আমি বাইরে দিয়ান ছুটাইতাম নি। ইটা তুমি জানো রে বা, ইটা তুমি ঠেলা সামলাইও। এই! কে গো ইনো? বেয়াদব! বড় জিন! বাবা! দেখো চাইন অখান। বাবা, তুমি ধ্যানো থাকো, আমি দেখরাম। এ? ওই যে আরো বন্ডায় মাতে কিলা, কিতা মাতো? সাওয়াল, তুমি এখনো বুঝতে পারছো না। কিতা বুঝতাম রে? না, কিতা বাবার বুঝতাম? দরবার আইছো সাওয়াল। কুনা নাইয়া বইছো বন্ডা? এই! ও ভাই সাহেব, বাবার গুন্ডামি আগ দেখ। ও ভাই। গুন্ডামি আগ দেখ। কিতা? আমি সবটা জানি। কিতা জানো? ইনো কিতা করছত না করছত? তো কও চাইন, আমি কিতা কইছি ইনো? তুন কইছত মাইরা আড্ডি গুড্ডি ভাঙ্গি লইতে। বুঝলাম না রে, তুই আমার লগে আছলে নি? এই বাবা, ও ভাই, চা। তোর বুকে কাঁপে? ইটা তুরা তুরা। কাঁপে? তুরা তুরা। কাঁপে? কাঁপো না নি? বাড়িত মাইর করস? ইটা তো হমেশা আমি আটা তো মাইর করি। ভাই, তোরে ফু দেই আমি, তোরে জিনে চটি লাইছে। জানোস নি কান? ও ঠিক আছে নি, শান্তি পাস নি? ও, কিছুটা। পাইছত শান্তি। হাছা কথা কইস। বেয়াদবি আর করবি নি? না, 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 বাবা, অখন আমি বুঝি। বাবা! তোমার ভিতরে, হক মৌলা! তোমার ভিতরে মনে হয় বাবা ক্রিমিনালিটা আছে, আর না তুমি কিলা বুঝলাম ইনো? আমি সবটা জানি, চোখ মুজি আমি দুনিয়ার খবর কইতাম পারি। আইয়া রে। তল উপর করতাম পারি। আরে না, কইছিলাম না নি? বাবাই জানোইন। এ বাবা, এই চিন্তা থাকো, দিমুনে। ইল বাবা। মাফ চাই। ইল। মাফ চাও, মাফ চাও, বাবার, কাস্টমার আইনা দিমু বাবার বাবা, অইবো নি? চরণো মাফ চাও। ইল বাবা, ইল। ওকে, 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 তুই চাইলে আমার বদলা। ইল। ছোট হুজুর। ইল। ইল বাবা। হক মৌলা। একটা মোমের বাতি জ্বালাইয়া দাও বাবা। বাবার দরবারে। এই। বাবা। দেখছত নি তারে ফানি করছি কিলা? ওই বাবা। আমার জিনে খবর দিছে, দেখছত? বাবা তোমার ভন্ড বাবা দরবারে। ঠিক আছে, সত্যি। কেউ ফিরে না খালি হাতে। সব দিমু, সব দিমু। ঢেলে দিব, ঢেলে, ঢেলে দিব, হিল ঢেলে। বাবা। হিল বাবা, হক মাওলা। হিল আল্লাহ। চলো যাই। হ্যালো, হ্যালো, দেখছাইন না বল, বিয়া এখান কইরা শান্তি পাইলাম না আলোর গেছে। Hello, hello. আরে বাবা রে, কোন মগ যে মাইরিয়া আইছো আমার লাগি? কিতা? সারা বাড়ি মাথাত লই গেছো। কোন মগ মাইরিয়া আইছো, হে? এই, তোরে ডাকতাম না তে কারে ডাকতাম? ঘরো আর কেউ আছে নি? হুরুত্তা এগু দিলে তো হুরুত্তার নাম ধরি ডাকলাম নে। হে? ডাকতায় আমি। আমি কইছি না নি আমারে ডাকতায়, আমি তুমারে কইছি। তবে ই যে ডাকা ডাকছো, মনে অইছে না সারা বাড়ি মাথাত লইলিছো, বুঝছো নি? আর কিতা কইলায়? হুরুত্তা, হুরুত্তা তো আল্লায় দিতা। আল্লার কাছে বেশ বেশ করি চাও, যাতে আল্লায় তুমার একটা বাইচ্চা কাইচ্চার মুখ দেখাইন, অন্তত আমি শান্তি অইতাম পারি। মাই গো মাই, আল্লায় কুন নজরে তাকাইলা আল্লায় আমার দিকে, আমি বুঝরামও না। জানি না, জানি না যে কুন পাপে আমরারে ধরছে। আমি তো কুনু পাপ করছি না, আমি জানতে মনে অয় তুমি করছো। তুমার পাপর কারণে অউ প্রায়শ্চিত্ত আমি কররাম, কিন্তু কেনে? আমি করতাম কেনে কও চাইন? আজকে এতটা বছর ধরি তুমার ঘরো সংসার কররাম, তো একটা বাইচ্চা কাইচ্চার আশায় আমি মা ডাকতা আজ পর্যন্ত হুনতাম পারলাম না। কিন্তু তুমি, সব দায়ী তুমি। তুমার কারণে আজকে আমার অউ দশা, তুমার কারণে যেবায় যাই ঘর তনে বাইতাম পারি তুমার কারণে। যেবায় যাই অপয়া, অলক্ষী, তে কিতা কিতি বাঞ্জা, ইতা কিতা, হে? আর তুমি আমারে আইয়া কইরায় নি, বাইচ্চা কাইচ্চা আমি দেখাইতাম না। আল্লার কাছে বেশি বেশি করি দোয়া করো, যাতে আল্লায় তুমার একটা বাইচ্চার মুখ দেখাইন। এই, তুই যে আমারে অত দোষা দোষস, দোষ কিতা আমি করছি, তুই দেখছত নি? হে, তুই কুনানো কুন পাপ করছত, অউ পাপর প্রায়শ্চিত্ত আমি পাইরাম। তোরে খালি মানষে একলা কয় নি, অপয়া অলক্ষী, আমারে তো কয় আটকুরা বাটকুরা মানষে। কিন্তু দোষ কার আগে তুকাইয়া দেখ, অত জড়াজড়ি করিস না। দোষ আমার না, দোষ তোর। তুই দেখ চিন্তা করি। কিতা কইলায় তুমি? তুমি হউ বদনাম দিরায় না আমারে, হে? আমি কুনানো গেলাম, কুনানো খাইলাম, কুনানো বইলাম। ইয়ে, তুমি তো হুট করি না আমার দোষ দেখাইলাও। চাউন করবায় না, দা দি নানি গলাটা কাটিলাইমু কইলাম। আর একটা বার দোষ দিলে, অতটা বছর একটা বাইচ্চা কাইচ্চার মুখ দেখছি না, অথচ অউ ঘরো নি আমি তারা, আমি অউ ঘরো থাকার যোগ্য নি। এই, কিতা কস তুই আমারে কাটিলিতে দা দি? আমার কাজ, আমার ফরজ, আমার কাটিলিতে। আমি তো রাগের মাথায় না রাগের মাথা কইতে তুই, রাগের মাথা, অতদিন ধরি আচ্ছা, বাবা, কিতা অইছে? চিল্লাচিল্লি করো কেনে? কিতা বা বিয়া কইরা শান্তি নাই বাবা, এক হুরুত্তা দিতো পারে না, কুনটা কইলে উল্টা উল্টা মাত মাতে, আর খালি বেকায়দা লান মাতে। কিতা গেল? কিতা কইন? আসলে ভাই, আমি রাগর মাথায় কইছি। কিতা রাগর মাথা তুমি কইতায় যে রাগর মাথা? তুমারে বউত সহ্য করছি। কিতা লে তুমি সহ্য করতায় না করতা কিতা? আমি তুমারে রাগর মাথায় কইছি, কিন্তু তুমি বুঝার দরকার নাই নি। এগু বাইচ্চা কাইচ্চা জীবন তো আমার একটু আছে না। খালি আমারে দোষে কয়, আমি বুলে পাপ করছি, আমি বুলে পাপ করছি। নিজে পাপ করছে যে ওইখান কয় না। অউ দুটো তো আমারও, আমার তো সেম কথা ভাই। আজকে অতটা বছর ধরি সংসার কররাম, অথচ একটা বাইচ্চা কাইচ্চার মুখ দেখছি না। আচ্ছা ভাই, কও চাইন, দোষ কিতা খালি আমার একলা নি? খালিউ আমার দোষারোপ করইন, খালিউ দোষাদোষি করইন। কেনে? অত দোষী আমি কেনে অইতাম? কও চাইন, যদি আমার ইবাদির লাইন থাকতো, ইবাদি ইটিস পিটিস থাকতো, তে আমি অউ ভাঙ্গা ঘরো ঢুকানি আমি। আমি রাজরানী করি আমারে রাখরা, এমনও মানুষ আছে। তোর বাপে যে দেখিয়া দিছে, ভাঙ্গা ঘর দেখিয়া দিছে না নি আমার? আর ভাঙ্গা ঘরো যে শান্তি পাইরে দলান ঘরো আমার বাপে মনে করছিলা যে ভাঙ্গা ঘরো চান্দর আলো দেখবা। অখন তো দেখা যায় চান্দর আলো কিতা, তান লেমর বাতিও দেখা যায় না। লেমর বাতি নিজে জ্বালাইতে, আর না আমি কিতা আচ্ছা, বাবা, অখন ইটা সমাধান যাইবো, মাইর কইরো না। মাইর করতাম না, তুমি আর কিতা বুঝলে না গো, আলো কইছিলাম যে এই সময় হুনলে না, বাঁচাইতে পারলে না, অখন হুনো, মতিন ভাই। কও ভাই। অউ ভন্ড বাবা অনেক জানা আছে, খুব গরম, বুঝছো নি? তা ধুমা ছুটে। তুই এই যে ধুমা উঠের মাটির মুরতাই, বুঝছো নি? হাসানি। আসো, অখন যদি যাও তোমরা, তোমরা বাইচ্চা কাইচ্চা লইয়া মাইর কররায়, এর সমাধান অইবো। তে দেও রে ভাই, আমার একটা ব্যবস্থা শুনা ভাই। ব্যবস্থা কিতা আমি লইয়া যাইমু নিজে, আমি ভন্ড বাবার গেছে নিজে গেছি। আরে ভাই, দেখি দেও, তারে নি আমি গেছি গরম অইয়া বেটার ধুমা আমি ঠান্ডা অইয়া আইছি। ও হুনো এবলা। অউ পীর, হউ আউলিয়া, হউ মসজিদ, হনো তাবিজ দেও, হনো পানি খাও, হনো পানি খাও, দেও, হনো কুদিয়া তো, হতা করো, হতা করো। কতটা দেখছি। কিচ্ছু কামাইছে না। একবার তো দেখিলাও তুমি। একবার তো তুমি এখন কাটা দিও না, আমি যাইতাম অউ ভন্ড বাবার গেছে। বাবা এরে, দেখি কোনটা হুনো, ইতা বাবা টাবা বুঝি না, ডাক্তার দেখো, তুমার দোষ আছে, বাবার গেছে যাওয়া লাগবো। আর না তুমি যাইরায় না, তুমার দোষ আছে। ও হুনো বাবলা, বাবায় কিতা করিলাইবা? বাবার গেছে যাইতাম। আচ্ছা, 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 সাফ কথা, বাবার গেছে যাইতাম, যে তুমার পরীক্ষা করি। তুমিও যাও, কি কার দোষ বাবায় কইলিবা তো। আচ্ছা, ভালা কথা। ইনো যদি বাবায় বেটারে কইতো পারে যে কার দোষ, তে বেটারে আমি আমার নিজে থাকি উপহার দিয়াই। আচ্ছা, ঠিক আছে। ওটা প্রমাণ অইযিবো, তোমরা কেউ করে দোষটা আর দেয় না। আর যদি বেটা কইতো পারে না, দেখা তো দা। না, না, দা দেখাই না। ওই, তুমার কোন খবর নাইলে বাবারে। আচ্ছা, দা দেখাই না, ডর করে তুমার, তুমি লামাও, লামাও দা। যদি বাবা উল্টা উল্টা করে, আমি খুন করিলিমু, আও। চলো, আও, আর ঘর ঘর যাইতাম না। বিশ্বাস হয় না, আমি কিতা হইতাম? আও, আও, তুমি আমার লগে, আও, বিশ্বাস হয়, আও, ভাই। দেখো জান ভাই। সকাল। ছাড়তা না নি আমার, দেখো জান ভাই। আও, তোমার ছাড়তাম কিতা, আও, আমি ছাড়ছি, আও। এই গো মাই, দেখাই নেবলা। শান্তি তো পাইলাম না। বাবা! আসসালামু আলাইকুম। জি, আছি বালা। আমি বড় একটা সমস্যার মাঝে আছি বাবা, আমার বউ বন্ধু নিয়া। জানরাম, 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 জানরাম। তুমার সমস্যা, বাইচ্চা কাইচ্চা অয় না। ওই বাবা, ওই তো তুমি জানি না। ঠিক, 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 ঠিক। বাবা, আমার এক বাইচ্চা দেও, ব্যবস্থা করি বাবা। বাবা, এক বাইচ্চা দেও আমারে। তুমার বড় খরা মিজাজ, তুমার বউর। ঠিক আছে? ঠিক আছে বাবা, ঠিক আছে। ঠিক আছে। ঠিক মতন সবটা ঠিক আছে তো? পানি উনি ফরা ফরা দিলে খাইবায় তো? খাইমু বাবা, আমি খাইমু, আমার বউরে কুন্তা দেও। জি অয়, খাইবা, লগে গোসল করবা, খালি খাইতা নায়। বিশ্বাস করলো না বাবারে। এল বাবা। না, অইতো না। বাবা, বাবা, করছইন। বাবা, ধরো। অইতো না। না, মাফ চাও। মাফ চাও। অটাই মাফ চাও। মাথা গরম থাকে। ঠিক আছে? ওই বাবা। মাথা গরম না, আগুন জ্বলে মাথা দি। বাবা, শনি বাবা, মাথা দেও, পানি দেও, যাতে ঠান্ডা অয় মাথাটা। বহুত বড় শয়তান, বহুত বড় শয়তান, বাবা, আমারে জ্বালাই বহুত বড় শয়তান। বাবার দরবার আইয়া কত মানুষ কত কিছু লইয়া গেছে। কেউ ফিরে না খালি হাতে। আমরা বাবার দরবারে। বও, বও, বাবার দরবারে বও। বও। বও, শান্তি মাথায় বও। বও, বও, বও। হেল বাবা। হেল। বাবা, এখন কিলা কিতা কইল আমার বন্ধুরে? এই, বাবা। কইলা এটা। কিতা মাতছে? মাতছে কিতা? পানি কিতা? পানি কিতা? কানাকানি কইরো না, বাবা, তুমি কও চাইন, তুমার কেরামতিটা দেখাও কিছু। বাবা, কও, কও। দেখাও তুমার কেরামতি। তুমি যেটা কও, আমার বিশ্বাস হয় না। বাবা, দেখাও, কেরামতিটা তুমার দেখাও চাইন। ইল বাবা, ইল। বাবা, ইতা বউত বড় পাপী। ইতার ভবিষ্যৎ অন্ধকার আমি দেখরাম। একটা বেটা দেখরায় কিলাখান মাতে। ঠিক, যেহেতু তারা আইছে বাবা, একটা ব্যবস্থা করিয়া দেও। জিনটা বউত বড় শক্ত জিন। জিনে মাতার, জিনে মাতার, ইগে মাতার না। জিনে, ইগু একটা ও হুনো, তোমার বাবা গাঙ্গর পানি আনতার বাইনি, গাঙ্গর পানি। সাত নদীর পানি। আনমু বাবা। ঠিক আছে তো? হ্যাঁ, ঠিক আছে। পানি পড়া দিলে সব জিন হাওয়ার লগে মিশে যাইব। আনমু নে। কত পানি খাইতে আইতে কাকা। আজকে আরজি দিয়া যাও, আরজি দিয়া যাও। দেখরায়নি বদমাশর হালত। মনে তো কর জুতা লইয়া। তোমার বিশ্বাস হয় না, আল্লাহ, আল্লাহ, মনে কর। এই, তোমার শেষ নি? আহ! উলি কইরো না, বাবায় দেখি দেখি কিতা দেইন যাইমু নে। হ্যাঁ, দেখো তোমার বাবায় কিতা দেইন, যাও। দেখো গিয়া। ওই দে বাবায় দিবা। ওগু খাইবা, সবটা ক্লিয়ার অইব। এ আল্লাহ, ইগু কিতা গো, ইগু কিতা গো, ইগু ইয়ার তল থাকি বাবা, এটা লাগে বাবা, খাইতাম নি। বিশ্বাস করলে না। বাবারে অসম্মান বিশ্বাস কর। অসম্মান কইরো না, নেও। একিন অইবা, একিন, একিন, একিন। সব যাইব। তো, লুকায় তো, সব যাইব, কাল্লি বাল্লি। আল্লাহ। না, তাই না কিছু দেও। লুকায় তো, লুকায় তো, দেখাই। ছি, ছি, ছি। তা কিতা? বড় জিন। বাবা। আরেকটা লাগান। তুই কিতা কই? 12টা দিব না, একটা। বাবা। শুধু আছে। আমারে বাবা। ও নেও। ছোট মানুষ তো জানো, বুঝছো? বাচ্চা খাইতে অইছে, বড়টা দিছি। বড় জিনিস ছোটটা। ইগু খাইবা সকাল বিকাল তিন বেলা। কিলাখান খাইতাম বাবা? রাইত একবার, সকালে একবার, বিকালে একবার নমাজ পড়িয়া। আচ্ছা। বিকালে নমাজ পড়িয়া। আচ্ছা। ঠিক আছে? আচ্ছা। একিন কইরো। একিন, একিন। আর আমার ছোট জিনে কইছে 125 টেকা আরজি। ও হুনো, ইনো আবার কিতার আরজি? টেকা দে। সবটা খালাস। হুনো, তোমার টেকা তুমি দিবা, এমনে এমনে খুশি করি আইবা না, পানি ঢাইলা দিবা, ইটা আমার দেখার বিষয় না। টেকা লইয়া আইতা পারস না, আর যে লাম্বা লাম্বা আরে মার। বাইশে যত টেকা আমার দেও তুমি এমনে। বাবারা তো নাই, আমারে তো দেও, বাবারা তো দিন না। কত, কত? 125 টেকা। ও হুনো, বন্ধ কইতে গেছে। লুকায় দেও। 25 টেকা বলন দিলাম, বাবার আসলে বাত্তি দিও। আমরা টেকা বলন খাই না। বাত্তি দিমু। বাত্তি দিও, বাত্তি দিও। বাবায় কেন দেখা, বাবায় কেন দেখা। আর কোন দিন আইতাম বাবা আমরা? কালকে আইও, কালকে। 41 দিন পরে আইবায়। আচ্ছা, ও আচ্ছা। যাও। বাবারে সালাম করো, সালাম করো বাবারে। চিনলে না, চিনলে না। ফায়দা পাইতে অইলে সালাম করো। চিনলে না, সুরত আলী কি দন কবিরাজ। সালাম করো। বাবা। যাই কি বাবা? ওকে। যাই কি বাবা? দেখে রাখমু, যাও। যাও। যাও, যাও। চলো। বাবা। আইবার লাগি দেউস, যাইবার লাগি দেউস। ঠিক। চলো, চলো। তখন না, চলো, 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 চলো। তোমরা তো আমারে ভক্ত বানাইলিছো, তোমরা নিশানা লাগাই দিছি আমি। যাও, যাও, যাও। অনেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা, তোমার দরবারে সব পাগলের মেলা। ভাই, সীতাজি, হুনো, টাটকা টেকা তো ওইগুলো কিছু। ওই বাবা। যত সময় যাইবা খালি কাস্টমার আনবায়, মানুষ আনবায়। ওই বাবা। তুমি যাইবা এ সাইডে দি, তুমি যাইবা ও সাইডে দি। মানুষ গিয়া কুনানো কিতা করে না করে, সবটাই কইবায়, মানুষ আইবার আগেও আমি কইলিমু। ওই বাবা, ওই। ওই বাবা, ঠিক আছে। না, ঠিক আছে? ঠিক আছে বাবা। বড় জিন, ঠিক আছে? বাবা, ঠিক আছে। বড় জিন, ঠিক আছে বাবা। তুমি হাওয়ার মতন যাইবা, বাবা। গুল্লির মতন। ঠিক আছে বাবা। ঠিক আছে? আচ্ছা বাবা। চলো। বাবা, তে যাই বাবা। ইল, বাবা, ইল। দেখো চাইন এবলা কই যে গেল, পেটর বদনাম মরি যাইরাম গিয়া। মাইরে, আমার বেটারে তুকাইয়া পাইরাম না, তুকাইয়া। কই যে গেলা? মরি গেল, ও কুনু ঘরে দেখা নাই। পেটো বেদনা, ও পেটো বেদনা রে, তুমি কুন সময় যাইবায়? আর আমি একবার শান্তি পাইমু। মাইলে না রে, বেটা তো গিয়া হারছে, মরিয়া কই যে গিয়া মরছে। কপালো টাটা পড়ছে, এখন পেটো পড়ি গেছে টাটা। ইয়া আল্লাহ রে বা। বেদনায় মরি গেল। মাইলে না রে, বেটা, খবর লইতো না। বেদনা, বুঝলাম না, পাইলিছি সূত্র আর একটা। ইটা দেখিয়া বাবার গেছে গিয়া কওয়া লাগবো। কুনু মতে দেখা পার না। কই যে গেলা? অখন কিতা কইয়া ডাকতাম? আল্লাহ রে বা। নাম ধরি ডাকলে তো মানষে ফুরন্তি মারি দিব। বাচ্চা কাচ্চা তো নাই। বাচ্চা কাচ্চা নাম ধরি ডাকতাম। যাও, হালার বেটি পেটো বেদনা মরো। মরো পেটো বেদনা। ও বেদনা। বেদনা রে, কমি যাও। কমি যাও, আর মজা লাগের না। তুমি আমারে ছাড়ি যাওগি। যাওগি, আমার আর ভালা লাগের না। মাই গো। কই গেলা গো? ও মাই গো। পাইলিছি আর ওটাতে যাই। বাবার গিয়া কওয়া লাগবো। মাতাইলে ফের যাইতাম না, আরে ভাই, বাবার গিয়া। ইস, বাবারে গিয়া দেখি আই, যদি কুনু কাম অই যায়, তে মনে অই যিতো পারে, বাবার গেছে যাই আমি। বাবা! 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 সূত্র পাইলিছি একটা। ই যে স্লিপ খাইতে আইছো। বুঝা গেছে না নি, আমারে লইয়া তুই নু সারাই উড়ে গেছিস। ভূমিকম্প আইছে লাগছে। বাবা, মতিনের বউর পেটোর মাঝে বেদনা। ও, ঠিক আছে, ঠিক আছে, বড় দিন, ঠিক আছে, পেট বেদনা। না, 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 কান্দে বইয়া। ও, পুকুরের কোনাত। পুকুরের কোনাত কান্দে। গাছতলাত। হয়, হয়। মতিনের বউ। হয়, মতিনের বউ। গা লাগাইছে। তুমি যাও গিয়া, আছে আনাচে কানাচে আর কিচ্ছু আছে নি গেরামো টেরামো। আচ্ছা। আর ওই যে খালা লইয়া ফুয়া দেনে এগু, তার নাম টাম চিনি না দেনে, ওগুরে দেখ ক্যাপচার করতে পারো। আচ্ছা বাবা, ওগু আমি যাই। বাবা, দোয়া করে দাও। যাও, যাও, যাও। আল্লাহ রে বা, এত পেটো বেদনা করের, আমার কুনু নামও নাই। কই যে গেলা? আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? ওবা যাইরাম কইতে বাবারে দেখিয়া যাই। ঠিক আছে, ঠিক আছে। তুমার একটা খবর। কিতা বাবা? আটটা দেখাও চাইন। ইয়া। তুমার বড় একটা ফাড়া। কিতা কিতা কও? তুমার বউয়ে পেটর বেদনায় কান্দাকুটি করের গাছতলাত বইয়া। তুমি সকাল যাও, বউরে বাঁচাইতে অইলে সকাল যাও। যাও, যাও, সকাল যাও। আর আমার শুক্রবারে আমার দরবারো শিন্নি আছে, খসি একটা দিবায়নি। দিমু বাবা। রাজি অও তুমি? রাজি অই গেছি। ঠিক আছে? ঠিক আছে। সকাল যাও, তুমার বউরে গিয়া বাঁচাও। আচ্ছা বাবা, আচ্ছা। যাও। সালাম আলাইকুম বাবা। হক মৌলা, হিল বাবা। হিল, হিল বাবা। গেছইন গি, দেখি আর কেউ আছইন নি। আমার কেউ নাই। হ্যালো, ও হ্যালো। ইনো কিতা, ইনো কিতা? আমি জানি, আমি জানি তুমি কিতা করছো বাবার লগে। পেটো বেদনা অইছে। ও, বাবায় কইছইন আমারে, আমি বাবার ধারো গেছলাম, ওবায়দি গেছলাম, কই বাবারে দেখিয়া যাই, বাবায় কইছইন, "তুই সকাল যা বাড়ি, তোর বউর পেটো বেদনা করে।" হাছত তো আইয়া পাইলাম তুমার পেটো বেদনা। ও না, বাবার গেছে যাই দোনো। বাবায় কইছইন শিন্নি লইয়া যাওয়ার লাগি। বাবায় কইছইন? ও, বাবায় কইছইন পেটো বেদনা তুমার যে, আমি জানি না তো দৌড়িয়া আইলাম তুমারে দেখতাম। উফ, বাবায় জানলা কিলা? কিতা কইতাম, আমি কিতা জানি নি বাবায় কিলা জানলা? মনে অয় বাবার লগে বেয়াদবি করছি। ও, বেয়াদবি করছো এর লাগি। এর লাগি হয়তো আমার পেটো বেদনা। আও, বাবার দরবারে যাই আমরা। উঠো, লালা, উঠো, উঠো। মাই গো, আর কত আনার লাগবো? বুঝলাম না নি, বাবার লগে বেয়াদবি কইরো না। পাইছো নি মজা? পারলাম না এখন। হ্যাঁ, আইও, আইও, ও বাবার গেছে আইছি। ও, বাবার গেছে আইছি, কত সময় লাগবো আর? আর বেশি না, অনু বাবার গেছে আইছি। মাই গো, অনু বাবার দরবার, মাই গো। বাবা! আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম। বেয়াদবি করছত, বেয়াদবির ফল তো পাইছত। ও বাবা, আমার পেটো মাঝে বেদনা করে। বাবার লগে বেয়াদবি, আইজ সাইজ করবে আর। বুঝছত নি? হয়, হয়। আমি না বুঝার কারণেই হয়তো বা আজকে আমার ই দশা অইছে। বুঝলে আর অইলে অইলো না। মাফ চাও, মাফ চাও, বাবা, তুমার চরণে চরণ ভক্তি করি বাবা, আমারে মাফ করিয়া দিলাও, আমার পেটো বেদনা কমাইয়া দিলাও। দিলা বাবা, ভুল করি দিছে। কও না বুঝাই, একটু বুঝাই কও। ভুল করি দিছে বাবা, আল্লাহ রাস্তে মাফ করি দিলাও। যে বেদনা করে। আর আপনে তো কইছলা যে শিন্নি দেওয়ার লাগি, আপনার কথাও আমি মানছি, মাইন্না আমি খসি দিছি আপনারে। ঠিক, সবতা খালাস। তবরুক খাইতায়, খসি দিছলায়। তবরুক রেডি করি লইছি। আপনে আউকা অনো, আর রুগী আউকা অনো। সবটা খালাস অইবো। জি আচ্ছা, জি আচ্ছা বাবা। ছোট বড় জিন, বাবা। তবরুক রেডি করো। ইল বাবা, ইল। ইল বাবা। বাবা। বিসমিল্লাহ কইরা খাও। বিসমিল্লাহ কইরা খাও। পেটো বেদনা যা আছে, সবটা খালাস। কালি মালি সব খালাস। কুল্লি মাফি খালাস। ও বাবা, ইটার মাঝে তো খাসির মাংস নাই। খাসির মাংস আছে, ইটা তবরুক। তবরুক। খাসির মাংস দিছি, বাবার লগে চাইও বিয়াদবি করবায়। খাও, নরজু। ইল বাবা। ইল বাবা। বাবা, আপনে খাও। আপনে খাউক্কা বাবা। জয় বাবা, জয়। বাবা, বাবা, আপনে খাউক্কা। খাও, খাও, শরমাইও না বাবা, দরবার। খাও, খাও, খাও। খাইলায় তো, তবরুক খাইছো তো। জি। জি। পেট ঠান্ডা তো। জি। বেদনা কমছে তো। জি। কিছু বুঝ পাইরাম। সব খালাস। অখন একটা জিনিস, বাবা। আমার বাচ্চা কাচ্চা নাই। বাচ্চা কাচ্চা। ওই বাবা। বাচ্চা কাচ্চা পাইতে অইলে তুমি একটা জিনিস করতে অইবায়। কিতা বাবা? কিতা? ইল বাবা। শনি মঙ্গলবারে রাইত দিয়া যাইতে অইবায়। কিতা দিতাম? কিতা দিতা? আপনার ওয়াইফরে। কেনে দিতা? এগু তো বাচ্চা কাচ্চা অইতে অইবো। আমি তো রাইত 12টার পরে ফজরর আক্কান আমি আরজি লইয়া তুমারে আসনো বইয়া যাইরা উইরা সবটা খালাস দিয়া আমি তুমার উফরি হরাইয়া বড় জিন যা আছে যেটা তুফানর মতন যে জিন আইয়া সবটা সম্পর্ক সবটা নষ্ট করিলায়, ওগুলা আমি আউট কইরা দিমু তুমার। ঠিক আছে তো, রাজি তো? রাজি, রাজি, রাজি দিমু। আমার বাচ্চার দরকার। বড় জিন, তবরুকটা মেইনটা বার করো, মেইনটা। মেইন তবরুক। এই তবরুক। ইল বাবা। আমার জিন সব সময় থাকে জিয়ানো, জিয়ানো থাকে আমার ছোট জিন। ওগু খাইবায়। লইলাম। বিসমিল্লাহ করি খাইবায়, ঘুমাইবার আক্কানো। আর তো হইল না। বাবার কাছে খাইয়ালে নে নি খাইবায়। দিলে দিয়া যাইবায়। আর জামাইরে সুন্দর করি মাতাইবা, মাতাই উঠিয়া যা আছে শনি মঙ্গলবারে দুইজন আইয়া দিয়া যাইবা, ঠিক আছে? খালাস? ওকে। ইল বাবা। যাই কি বাবা? ইল বাবা। মাওলা। ওকে, গুড, গুড। সালাম করো। সালাম করো, ওকে। সালাম করো, সালাম। ওকে, good, good, good. হ্যাঁ। আইও, আইও। যাও। বাবা। ইল বাবা। ইল বাবা, ইল, ইল, ইল। দেখো সানুবলা, তোমার ধরে ফোন, ফোন উঠাই দেনা। ধরি লাউতে, সিনারসান। হ্যালো? কই? খবর নাই দেখি। ওই, বাক্কা দিন অই গেছে, এমকা দেখি আবার আর কুনু নামগন্ধ নাই। কিতা, ভুলি গেছো না কিতা? ওরে সোনালে, ওই যে টাইম করো না, আইয়ো, জামাইতে লেগে কিতা অইছে? তুমি আইতে কিতা কেউ বারণ করছে নি? আচ্ছা, আও আছি আমি অনো গাছতলাত, আও। ওকে। আইরাম, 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 লেট অইলো না আমার। ইয়া আল্লাহ, কিলা তুমার জানি টান খান্তা মারলো গো। তুমার জামাই বাড়িত নাই নি? আচ্ছা, আইরাম। রাখো। আইও আজকে সুদর্শন। আইতে তা ফোন দাম করো। ইয়া আল্লাহ, কিতা খবর? না, ও তো তুমার বাবার চাইরাম। অপেক্ষা করে তোমার। ইয়া, ওলা হাছা, আইছো, বিয়ার আগে ওলা আইজা পাগল করছিলা রে গো। না, এটা তো আমি হাজি আমার জামাইর লাগি। জামাইর লাগি তো আইছো, আইজকুর হাজাটা তো আমার পুরান কথা মনো অই গেছে। বিয়ার আগে ওলা একবার তুমার হাজা দেখি আমি পাগল অই গেছি। ওই ইয়া বাদে যাই হোক, কেমন সময় দিলা না, তুমার বাপেও দিলা না সময়, তুমিও দিলা না। অমন এক বেটার ঘরো আইছো, অখন তুমি খালি মাইর করো। কিতা করবায়? যেখান অইবার তো অই গেছে গিয়া। আমি তো ইতা মাইতা লাভ নাই। দেখিয়া তো মনো অয় খুব শান্তি আছো রে গো, হাজা করায় মনো অয়। আরে বাবাই, কইও না। এখন শান্তির মাঝে পড়ছি। আল্লায় কিতার লাগি যে এই দুনিয়াত পাঠাইলা। ভালা লাগি সম্ভবত পাঠাইছইন, কিন্তু যেটা লাগি আজ দুনিয়াত সংসার, বাচ্চা কাচ্চা এই সেই, আমার তো কিচ্ছুই নাই। অত দিন সংসার করে আমার তো আল্লায় একটা বাচ্চাও পাইলাম না। যাই হোক, ইতা আর কিতা করবা, কষ্ট কথা মনো অয় লাভ আছে নি। আর যেহেতু পুরানা দিনর কথা এখন গেছে গিয়া, ডিলিট করিলিছি। তো ইতা মনো লইয়া আর কষ্ট পাইয়া লাভ নাই। নতুন ভাবে ইলা চলতায় বালা, চলতায় বালা, বাঁচতায়। ওই, তবে লাগে তো তুমারে। কইতাম আছলাম না নি, ওই যে নামটার, তুমি যে কইছলায়, কারোর কাছে লইয়া, বেটায় আমারে কইলো, আর তার কাছে কইয়াছে যে আমারে বুলে শনি মঙ্গলবারে বেটায় আছে তুই আইতো। ইখানে। ইন্না লিল্লাহি, ই কিতা কও? এ তো ভন্ড বাবা ডাকতাম আমরা, আসলে ভন্ড বাবা তো ইটা ভন্ড বেটা। আর না, ই কথা কইলো কিলা? অনো বেটায় কিতা করবো, বেটায়ও জানে, বেটায় কইলো, আরজি বারজি আনিয়া আমার সামনে বওয়াইয়া মাথাত ফু দিবো, তো হয়তো বা আল্লায় মুখ ইটা নায় গো, ইটা নায় গো, ইটা বুঝছো না তুমি। আমি বুঝতাম দেখি না নি কিতা, আমরা গিয়া দেখি না নি একবার। গিয়া দেখতে তো তোমার থাকার কথা কইলো। দেখলায় নি ভন্ড কই গেছে যাইতে, ইটা আমার পুরানা কইলজার মাঝে আত কান্তা দিলে এইটুকু। এখানে কিতা অইবো? বুঝতাম পারছি না আমি। তুমি বুঝরায় না তো, তুমি বুঝতায় নায়, বা আমি বুঝছি। আচ্ছা, আমরা দেখি, গিয়া বুঝি তো কিতা অয়, বেটা দেখি তো, বাদ কিচ্ছু কইলে তো আমরা আছি না নি। দেখি না কিতা অয়। না, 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 তুমি যাইও না, আমার কথা হুনো। ভন্ডরে আইজ বাইরে কি আমি তুলিয়া দিলে ইন থাকি, বুঝছো নি? হ্যাঁ? আইজ আমার মিজাজ, তুমি জানো না, ভন্ডরে। ভন্ড ভাবলাম মিয়া, তো তুমি আমার ইনো নিয়া আইও করলায়। ভন্ড আমি তো ইয়ার লাগি তুই তারা বেশ করি না। ভন্ড তো এমন কথা কয়, মনে করলে হাছা অই যায়। কিন্তু কও যে অখন তোমার ইখান কইলো, ইখান তো আমার কই গেছে ভন্ড দেখরায় নি যাইতে যাইতে। দেখরায় নি, দেখরায় নি। আচ্ছা, আমি তান আউকা ধরুন, তান লগে মাততে আমি যাইমু হনো, তুমিও দেখার লাগি হনো থাকিও। আচ্ছা, আচ্ছা, হয়তো তবে বা আইজকে বেটার সাম আমি যদি না উড়াই, আমি কইছি আমার জামাইরে, হেদিনকু কইছিলাম, মনে আছে নি? যদি ভন্ড ফিরে যদি আমার বাচ্চা কাচ্চা না আনাই দিতে পারে, তে আমি হয় আমার জামাইর গলা কাটমু, আর নাইলে ও ভন্ড ফিরের গলা কাটমু। দুইজন থাকি একজনর গলা কাটমু। আমি এটা কইছি, মামার না মারলো। এও দেখি অনো প্রেম করে নেই নি। আচ্ছা, তোর দুর্বলতা পাইছি রে মনা, এখন বুঝবায়। আচ্ছা, তে আমি যাই, আমার বাবার গেছে যাই। তুমি আও, মনে করিলাও তোমার জামাইরে লইয়া আর আমি যাই, বুঝছো নি? আর এমন মাইর মারমু, মারতে মারতে মনে করিলাও দম যাওয়ার আধা ঘন্টা আগ পর্যন্ত চাইটাইব। আর বুঝরায় না তো তুমি, তুমি তো আমার বেটাগি জানো। ঘুরাইয়া তাবা গিয়া মারমু বাড়ি আর ফালাইমু নিয়া বাউন্ডারি। তুমি তো দেখছো আল্লাহ আমার বেটাগিরি। আরে বাইশ রে, আগের বেটাগিরি আর রইছে নি তোমার? ওই যে যাও, যাও, আই যাও। দেখতায়, আগর বেটাগিরি আই দেখতায়। আও তুমি। তাইন যদি আজকে হাছার বিল হাছা ওলাম কিছু অয়, তে তাইনর আড্ডি গুড্ডি ভাঙ্গিয়া গলাত লাট্টাইয়া দিমু। আমার নামও আলো নায়। এই ভাতিজা, এই, ও ভাই। চাচা, কিতা বা? ও ভাই, আয়। তোর কথার উপরে ভন্ডর গেছে আমি আইছলাম। আওয়ার পরে ভন্ডয় আন্দু কিতা কইছে কইয়া আমার মনউন কাড়ি লিছে। খাইরা আমি গেছলাম ভন্ডর ভক্ত। বুঝছস নি? অখন আমার আলোয় কয়, আলোরে বুলে কর, এ বেটা এক রাইত থাকার লাগি। অখন ভন্ডর দরবারো বুলে এক রাইত ইয়া থাকতো। কত বড় সাহস করছে, এবলা চিন্তা করিয়া দেখ। এবলা আলোয় কি অইন্যর বউ অইলে রে বা আমার কইলজা রই গেছে অখনো, কিন্তু আমার তখন বরদাস্ত না। অখন আইজ বাইরে আইলুম রে, এদিন তো কিতা আমার কান মন্ত্র দিছিল না নি। আইজ বাইরে দিবে, তা আড্ডি গুড্ডি তোলা। বাবা, দেখিয়া আইছি বাবা একটা। যে দেখিয়া আইছি বাবা। যেলা আইলে বাতাসর উপরে বুঝছো, আমার বাবা, আগে আমার কথা হুনো, আমার কথা হুনো। ক। ক, কিতা কইতে কইলা, রুশে কইলা? ও যে খুড়ি ওগু আইছিল না? এই। আর ও যে আরোগ্য লইয়া আইছিল? এই। ও ওগে আর মতিল ওটা। ইটিস পিটিস। হ্যাঁ, আর অখন কইয়া আইছে তোমারে, শেষ বাবা, সামলাইও তুমি, বুঝছো নি? বড়দিন। বাবা। দুর্বলতা পাইলিছি। কিতা কও? আমরার ইনো কাউন্টারি করতে পারবে নি কুনুগে? না বাবা। আমার ছোট দিনে একটা দুর্বলতা লইয়া আইছে সুযোগ। বাবা, ইনো কুন্তা অইবো নি? সমস্যা নাই, আমি যে আছি। পায়ারে আইছে বাবা, যদি গুরুম তেজি গেছে। লাঠি উঠি লইয়া আননি। এই বাবা। বাবা আছেন টেনশন করিস না, বাবা আছেন। আচ্ছা বাবা, ঠিক আছে। ইল বাবা। ইল বাবা। ইল। হিদিনত তো কইছলায় রে বো, ফিটিলিবায়, অখান কইলিবায়, অখান কইলিবায়, বাদে কান্দাত গিয়া দাদা নিরাই অই গেলায়। এদিনকুর খাওয়া মাতিস না, আইজ ফিটমু, আইজ চাইর পাঁচ বার মানষে ফিরি যাওয়ার নাই, উবা দেখি তো লাঠি দিয়া আছে না, না, ল, ল, আইজ ফিটিস আমরা বাইরে, একবারে ফেটো আনি ফালাই দিমু। আমার আমি একবার যাওয়ার ইচ্ছা করে না। আইও, ভাই, কিন্তু না, বাবারে অবহেলা কইরো না, মনে হয় নি, মানে তো বাবায় কমাইছইন, আর কেউ কমাইছইন নি? আল্লায় কমাইছইন, আল্লাহ তো, বাবায় কমাইছইন। আল্লাহ, বাবা তো উছিল্লা, উছিল্লা না অইলে আল্লাহ কমাইলা নি, বাবার গেছে না আইলে। তোমার বাবার ডাল যাওয়ার কেনে, কেনে অত বেনারা যাবা মাথাটা বাবার গেছে আমি মুড়ি দিয়ে গেছি রে, কষ্ট না, তুমি আও। মুড়ি কেনে আও? বাবা তোমার দরবারেতে এই, এই, ইলমিল বন্ধ করো, উঠো, উঠো, আইজ কথা বুঝিলিছি। ভন্ডামি করো, এই, তুই উঠ, ছোট দিন, উঠ। ভন্ডামি করার জাগা পাস না। তুই মতিন ভাইর বউরে কিতা থাকার কথা কইলায়? বাবা, ইল বাবা, ইস। কিতা, কিতা ইবা আইতাম? ইবা আইতাম কিতা? বহ। শান্তি মাথা বউ, টেনশন নিও না। মাথা গরম অই গেছে। কি মাথা? বলি লাইছত নি? সবটা বলি লাইছত নি? কইতাম নি? কিতা কইতায়? হউ দেনে। আই! ইল বাবা! ইল বাবা! বাবা, তুমি আমার কলিজার মাঝে আত টানলে। বুঝছো নি? আইও রে। কিতা বাবা, কইতা নাই নি রে, এই গেলা, আগের বার যে দরদ লাগি গেছে রে বাবা, যেখান কইছো নিখান হুনলে তোরও দরদ লাগি যিবো। হুরুত্তা হুরুত্তা উপাস বলে বাবার। আইও, চলি যাও। না। বাবা বাঁচাইছো, বাবা বাঁচাইছো তুমি। কেরামতি বাবার দেখছো তুমি। ওই বাবা। এক ফু দিছি। ওই দিনে কইছিলে, আইয়া। ও, এগুলা বুঝছি বাবা। বুঝছি না, আমি তখন কইছি, আসি নাই বাবা লাগে। আচ্ছা বাবা। তোমার দরবার। আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। বউক্কা, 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 বউক্কা। সব শান্তি, পেটে বেদনা সবতা খালাস। খালাস, খালাস। এখন বাচ্চা কাচ্চা অইতো? জি অয়, জি অয়। সবতা তো ঠিক আছে? ঠিক আছে, ঠিক আছে। সব ঠিক আছে। এখন বাবা! আপনি তো কিতা করেন? কিতা, কিতা, কিতা? বাবার ইলিম। একটা জিন আছে না, বড় জিন, জিনটা হরাইলে নাইলে ঠান্ডা, ঠান্ডা। শান্তি, হুম শান্তি, হুম শান্তি। জি বাবা, জি। অখন থইয়া যাউক্কা, আজকে অইলো মঙ্গলবার, সোমবারে নিবায় দিনো। কতদিন না? একদিন, একদিন, একদিন। সকালে ইয়া 12টার আগে নিবায়গি। 12টার আগে। আজকে অইলো মঙ্গলবার, তো সোমবারে এটা বুঝলাম না, এক সপ্তাহ টাইম নি? এক সপ্তাহ না। আজকে তো মঙ্গলবার, মঙ্গলবারই রাইত, মঙ্গলবার পার অই গেলে অইলো বাদর, কালকে কি বার? বুধবার। বুধবার আইয়া নিবা। না, অতদিন রাখতাম না, অতদিন রাখতাম না। অতদিন রাখা যাইতো না। ও, বুঝছি। বাবার মাথায় জিনে, তোমার জিন যেটা আছে, এলামেলা করে গু, হো, গতর তোর মুরাইলাই আমার গতর উত্তর। ইগু, যাউক্কা। এরে, তুমি তোমার বাবারে থাকো না ফালাও না, আমি চালাম। যাউক্কা, যাউক্কা, যাউক্কা। আমার এগু বাচ্চা দরকার রে গো বইন, সোনা বইন। আচ্ছা রে গো বইন, থাকি যা একটু কষ্ট করি। বাবারে তো চিনছত, বাবায় পেটর বেদনা কমাইলিছইন, পিঠির বেদনা কমাইলিছইন, বাচ্চা দিবা নে বাবায়। বাবারে খুশি করিছি, তে থাক আমি যাইগি। আচ্ছা যাও, তোমার মুখে দি চাইয়া খালি থাকরাম, নাইলে ইনো আমার জীবনে রাখতে পারলো না। চল। ইল বাবা, যাইতায়গি? জি বাবা। যাইতায়গি? আচ্ছা তে যাও, আমি দেখে শুনে রাখরাম। সন্তান এনি টাইম, কুনু টেনশন নাই। যাউক্কা। কুনু টেনশন করিও না। ইল। বাবা, বাবার লগে বিয়াদবি করবা চাইও। বাবায় যেমালা কইন ওমালা চলিও, বুঝছো নি? বাবায় যেতা কইন ওতা কইরো। আচ্ছা। ওকে। যাইগি বাবা। ওকে, ওকে। কালকে এনে মনে। ওকে। যাও। ওয়ালাইকুম সালাম। ইল, ইল, ইল বাবা। ছোট জিন, তুমি যাওগি, পার্সোনাল একটা গফ আছে। যাউক্কা গি। আচ্ছা বাবা, যাই। যাউক্কা। পার্সোনাল গফ করো, বাবা। আচ্ছা, আমি একটা কথা জিগাইতাম আছলাম। আমরা হুনছি, মানে, মানুষ তো মানুষই, আর জিন তো জিন। তো মানুষ আবার জিন অইবো কিলা? এগু অইলো ছোট জিন। এত জিনর লগে তার সম্পর্ক একটা আছে না নি? আর সম্পর্ক একটা কালেকশন আছে না, কালেকশন লগে আয় আর যায়। এর লাগি। জিন দিয়ে ওরে দিত, জিনর লগে এক জিন ছোট অইগেলে আরো জিন লাগে। তোমরার বাবার কেরামতি আসলে বুঝা বড়ই দায়। ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। অই গেছে, অই গেছে। ওকে, ওকে। কিতা অই গেছে বাবা? বুঝতা নাই, পাইলিছি। পাইলিছি। জিন পাইলিছইন নি? তোমার যে গঠন, আমার মায়াবী গঠন। গঠন? মায়াবী গঠন, মায়াবী গঠন। আমার গঠন দি আপনে কিতা করতা? তা অন্তরর লগে গঠনটা মিলি গেছে। তা বুঝতা নাই। দেখরা নি বে ভন্ডইন্তর হালত। আলার ভন্ডা অকল, অউ অতার লাগি আরক বেটিরে আনছইন, অউ দেখো জোয়ানে বুড়ায় হকলটে বেলঙ্গি মাররা, উবা। আইজ তোরে কুনুকিবা বাঁচাইতে পারতো নায় আমার আত থাকি। আইজ পারতো নায় কুনুকিবা বাঁচাইতা, আমার লাঠি উঠি লইয়া গুন্ডা উন্ডা লইয়া আইরাম, তোর আসন উসন আইজ আমি তুলিয়া দিমু। আমিও তো সাধনা করলাম অগুর লাগি, আর তাইন দেখি যে বাপ মারইন, দেখরা নি লুচ্চার হালত, উবা, ছুটা গিরাম। বড় জিন। হ্যাঁ বাবা। তুমি অনো থাকো। আচ্ছা বাবা। আমি হালকা গুচল উচল হইরাই, ঠিক আছে? আচ্ছা বাবা, ওয়াশ, ওয়াশ। হ্যাঁ, যাও। ঠিক আছে? যাও বাবা। ইল, বাবা, ইল। বাবা, যাও। আগুয়ে বও, আগুয়ে বও, আগুয়ে বও। জানখান তো বালা নি? না, জানখান তো বালা না, এর লাগি তো আপনার অনো আইলাম। আমারে সুন্দর লাগে নি? আমার যে বালা লাগে তুমারে, তুমি রাজি নি? কও তে। দেখরে নি, ইতার হালত, হকলটি কিতা এক ক্যাটাগরি নি? মনে খবর ফুরন দি বাইরে গিয়ে তার বদমাশি চাইতাম, আল্লাহর আল্লাহ। ও তো বড়টা দেখরায় না নি? বড়টা, এ অইলো আস্তা একটা ভন্ড। ভন্ড? ও। এর লাগি তো আমার বিশ্বাস অইছে না। তে তুমি কিতা? তুমি তো আমি বালা, আমি বালা। বালা? তুমি যে আইছো, তুমার লাগি তো অত সাধনা করলাম। তুমি তো আমার টানে খালি আইছো। তোমার টানে বলতে বুঝছি না। তুমার যে মনে করলে, তুমরার বিয়ার যে অতদিন অইছে, এগু ফুরুত্ত অয় না। এগু ফুরুত্ত অতদিন অইছে না। না। আমি তুমারে 10 গু দিমু। 10 গু? ওই, তুমি আমারে বিয়া করিলাও। কিতা করবে? বিয়া করতাম কি করবে? হিল বাবা, হিল, হিল। এই, বদমাশ, বদমাশ। ওরে বাবা রে, ই কিতা করলা? বদমাশ, বদমাশ। সাধু বাবা, সাধু বাবা। এই ভন্ড। তোর বদমাশ কি দাম আমারে? এরে, কোনটা? তুমি অনো বও, তুমি মাতবা না, বেশি মাতবা না, তুমি বেশি মাতছো, আচ্ছা, আজকে আমি নইয়া। আচ্ছা, তুমি মাতি নাও। জানো নি? তার যে বড় জিন, হে আমারে কয়, আমি তোমার 10টা আমিন, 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 আমিন। কিতা কইলো? কয়, আমারে 10টা বাচ্চা দিব। আমি কইছি, 10টা বাচ্চা দিব, ভালা কথা। বাচ্চা তো আল্লাহ দিতা। হে বাচ্চা নি? না। কয়, আমার জিবা বুঝো। মাই। বিয়া করে দিতাম, এরে। কিতা বে? বিশ্বাস করি আমার বাবা, খাও, খাও, পিঠা খাও। তুমি না কইলে যে কুনু সমস্যা অইলে তুমি সমাধান করিলিবায়। অনকে পিঠা খাও কিতার লাগি? খাও। মনর সুখে বাদাম খাও, আমি বাঁচছি। আর হুরুটা যে আগে গেছে, এ তো বাঁচছে, লগে আমি বাঁচছি। দাও, খাও। আচ্ছা, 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 বাবা, বাবারে মাইরো না, বাবারে মাইরো না। বাবা, বাবা, মারতাম না। বাবা না, আরে আমার বাবা কইলে তো পাপ অইবো। পাপ অইবো, পাপ অইবো। তুই তো ইমানর লুটিয়া খাই দিবে, হ্যাঁ? আরে বিশ্বাস করি আমার বউ ই কিতা কইলো? ইমানর লুটিয়া খাই দিবে। আমার বড় জিন আর ছোট জিন গেল। আমার জামাইয়ে তোরে কত বিশ্বাস কইরা গেছে, হ্যাঁ? আমার জামাই অন্তত আমার সাথে তোমার খুশিটা পর্যন্ত বেচ্চা তোরে নিছে। আমার জামাই শুধু মুরগিটা আমার বাচ্চা তো ধরে নিছে। দিছি, দিছি, দিছি। সব খুশি, খুশি মুরগিটা। হকলতা দেওয়া বাদে শেষ পর্যন্ত আমারে তোর কাছে না দেওয়া গেছে। এই তুই কিতা বল? কিতা বল? না, আমি ইতা আর করতাম না। ও সর খাইলাম, আমি আর ইতা করতাম না। এই তো আমি তবা, তবা, অখন তাই বুঝিলাও। মাইনষর ইমান নষ্ট করাত লাগি গেছো তুমি। আচ্ছা। ভিতরর খবর কিলা লও, ভিতরর খবর লও, কিলা ইখান হুনতায়। ভিতরর খবর আমি লই। ছেলাবেলা ছোট গুন্তরে ফাটাইয়া মাইনষে কিতা মাতে আপরকে হুনইন, আর ওটাইয়া তাইনর গেছে কইন, আর তাইন কওয়াত মাইনষে মনে করে আছা। ওলা লইন তাইন ভিতরর খবর। আজকে ফিটিয়া। ইলা মাইনষর ইমান নষ্ট অইবো তো। তারে মাফ করি দিলাও। আচ্ছা, আমারে মাফ করি দিলাও কা। আমি ভুল আর করতাম না। মাফ করমু। আগে কও যে ই কাজটা তুই কেনে করছস? আমি করছিলাম, আমি কাম কাজ কিচ্ছু চিনি না, আমি কিচ্ছু চিনি না। আমার বড় জিনে আমারে কইলো, "তুমি আমার নাম বড় জিন।" আমার ইচ্ছা, আমার ইচ্ছা, আমার ইচ্ছা। ও যে বড় জিন, উরু জিন। ও বড় জিন আর উরু জিন। ভূমিকম্প, ভূমিকম্প আমার আরম্ভ অইছে, বাদে দৌড়ি। আমারে কইয়া গেল, আমি কাম কাজ চিনি না, ও একটা উপাদান। ও আমি নেটো দেখিয়া, ও আমি ভন্ড সাজি গেলাম। আচ্ছা, হুনো রে, ও ভাই। ভন্ড সাজা সাজলাম, এমন সাজা সাজলাম, পিঠেও খাইলাম। এই। আর ইতা করতাম না আচ্ছা, আমি। আচ্ছা। আর ভন্ডামি করবে? আর করতাম না। আর করতাম না। আর করতাম না। তোমার বউগুতারে বা, তুমি লইয়া যাও, ইতা আমি আর করতাম না। আচ্ছা। শেষ, শেষ, শেষ। আমারে মাফ করি দিও। তোমরাও মাফ করি দিমু আমি। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দর্শক। তো আমি আপনারার কাছে আজকে আমরা যে ক্যাটাগরি বা যে ক্যারেক্টার দেখরায়, আসলে এটা একটা আমরা নাটক করছি, এটার নাম হচ্ছে ভন্ডপীর। তো ভন্ডপীরর কালচার তো আপনারা দেখরা অবশ্যই। তো আমি আশা করলাম যে আমরা এই যে সাজটা সাজছে, মানে সাজছইন, তো আমরা ওগু কইতাম চাইরাম যে এই সাজটা আসলে এক ধরনের সাজাই, কারণ বাস্তব জীবনের লগে কিন্তু আমরা নাটকের কোনো তুলনাই নাই। কিন্তু তার বাদে আমরা কিতা করি যে একটা জিনিস সাজাইয়া গুজাইয়া যদি সুন্দর করে যদি আমরা এটা আপনারা দেখতাম পারি, তো এটা এক ধরনের বিনোদন। তো আপনারাও আমরা দেখে আসলায়, আর আমরাও আপনারটা, মানে আপনারার কমেন্ট বা সাবস্ক্রাইব করলে আমরা মনে করিলে আমরা একটা উৎসাহিত পাই। তো আশা করি আগামীতে আপনারারও আমরা, মানে আমরা আরো আপনারা ভালো কোনো ইয়ে দিতাম পারমু, নাটক বা আমরা শর্ট ফিল্মগুলো দিতাম পারমু। তো আপনারা লগে থাকবা। আর আসসালামু আলাইকুম সকলকে। ওয়ালাইকুম সালাম। আমরার পাশে থাকবা।